اللهم صل على سيدنا محمد نبينا شفيعنا مولانا محمد. اللهم صل على سيدنا محمد نبينا شفيعنا مولانا محمد. বাবা গেছে, দাদা গেছে, কেউ তো ফিরে আসবে না। বাবা গেছে, দাদা গেছে, কেউ তো ফিরে আসবে না রে। এমন ভাবে যেতে হবে, আজরাইল কাউকে ছাড়বে না। اللهم صل على سيدنا محمد نبينا شفيعنا مولانا محمد. আল্লাহ, তুমি দয়া করো, নসিব করো মদিনা। আল্লাহ, তুমি দয়া করো, নসিব করো মদিনা। মদিনা শরীফ না দেখাইয়া কবরেতে নিও না। اللهم صل على سيدنا محمد نبينا شفيعنا مولانا محمد. উড়িয়ে যাও রে বাংলার হাওয়া, উড়িয়ে যা তুই মদিনায়, উড়িয়ে যাও রে বাংলার হাওয়া, উড়িয়ে যা তুই মদিনায়। এই গুনাগারের সালাম খানি পৌঁছে দিও মদিনায়। اللهم صل على سيدنا محمد نبينا شفيعنا مولانا محمد. صلاة يا رسول الله، عليكم سلام يا حبيب الله، عليكم. যাক, আলহামদুলিল্লাহ। যারা এখনো পর্যন্ত বাইরে যারা আছন, অনরা মাহফিলে চলে আইয়ন। মাহফিল এন্তেজাম গইজ্জে দে অনরার লাই। ওরস গরিয়েরে, ডেক ফাগাইয়েরে, চাইলে বিরিয়ানি ঘরে ঘরে দি ফেলাইত্তু, হষ্ট অনরা ন দিলে চলতু, বিরিয়ানি বেগ্গুনে হাইত ফাইত্তান। তই অনরার কিছু ফায়দার লাই বুলি মাহফিলর এন্তেজাম গইজ্জি, এদুয়া ফইসা হরচ গরি। ইয়ান এক্কান বুজুর্গ মাস, মাহে রজব আল মুরাজ্জাব। যে মাসর মাঝে, যে মাসরে আল্লাহ পীর মাহবুব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বোয়ারা মাস বুলি হইয়্যে। মাস যিয়ানরে আঁর রসুলে বোয়ারা মাস হইয়্যে, ইয়ান এরকম এক্কান বুজুর্গ মাস, যে মাসরে আল্লায় নিজর মাস বুলি হইয়্যে। মাস ইয়ানর 1 তারিখ অইতে যহন 30 তারিখ শেষ অই যাগই, মাসর চাঁদ যহন যাইয়েরে শাবানর চাঁদ উদিত অয়, মাস আল্লার দরবারত যাইয়েরে উপস্থিত অয়। তহন রজব মাস যহন আল্লার দরবারত ফোঁছে, আল্লায় রজব মাসরে সম্বোধন গরি ডাক দে, হে রজব, তোঁয়ারে তো আঁর বন্দা অলর হাঁছে ফোঁছাইলাম। তুঁই দীর্ঘ 30 দিন, 29 দিন আঁর বন্দা অলরে অতিবাহিত গইজ্জো, বন্দা অলর লয় আছিলা। আঁর বন্দা অলে তোঁয়ারে কি রহম আচরণ গইজ্জে, বন্দা অলত্তুন কি কি আমল ফাইয়্যো, কি কি গুনাহ ফাইয়্যো, এইভাবে যহন রজব মাসরে যহন সম্বোধন গরি ডাক দিবো, রজব মাস বলে চুপ মারি থাকিবো। আল্লায় দ্বিতীয়বার ডাক দিবো, এ রজব, তোঁয়ারে তো আঁর বন্দা অলর হাঁছে ফোঁছাইলাম, আঁর বন্দা অলে হনে কি কি গুনাহ গইজ্জে, হনে কি কি ভালা গইজ্জে, এক্কান আঁরে হঅ না। রজব মাস হনো জোয়াব ন গরিবো। তৃতীয়বার আল্লাহ পাকে রব্বুল ইজ্জতে আবার রজব মাসরে ডাক দিবো, রজব মাস, আঁর বন্দা অলে হনে কি গইজ্জে এক্কান আঁরে হঅ। শুধু বন্দা যিন আমল গইজ্জে, এগিন দিয়ো, গুনাহ হনে হনে গইজ্জে, অফরাধ হনে হনে গইজ্জে, এগিন এক্কানা আরজি দঅ। রজব মাসর তহন জবান খুলিবো, হে আল্লাহ বারি তাআলা, তুঁই এনা হইয়্যো বন্দার দোষ-ত্রুটি ঢাকি রাকিবাল্লাই, চুগলহুরি ন গরিবাল্লাই, একজনর হতা একজনর অফরাধ হই ন দিবাল্লাই। আর তোঁয়ার নবীয়ে হইয়্যে দে, আঁরে বোয়ারা মাস, আঁরে বোয়ারা মাস হইয়্যে দে, আঁই রজব মাস, রজবর 1 তারিখ অইতে 30 তারিখ ফইজ্জন্ত শুধু তোঁয়ার বন্দা অলে যেতান আমল গইজ্জে, ভালা হাজ গইজ্জে, এগিনেই লিপিবদ্ধ গইজ্জি, এগিনেই তো হান দি, গুনাহ হনে কি গইজ্জে, অফরাধ হনে কি গইজ্জে, ইন তুঁই রব্বুল ইজ্জতে জানো, এগিন আঁই, এগিনে ফিক্কা হান ন দি, এগিন ন চাই, সুবহানাল্লাহ। তইলে রজব মাস ফইজ্জন্ত বন্দায় যেতান আমল গরে, ভালা গরে, এগিনে সাক্ষী দে। গুনার অফরাধ যিন গইজ্জে, বন্দা হতি যিন গরে, বেগিন আল্লায় দেইক্কে, তারফরও সম্মানার্থে আল্লায় ন হয়। রব্বুল ইজ্জত আঁরা প্রত্যেকরে রজব মাস সম্মানার্থে আজিয়ার এই মাহফিলত আই বইবাল্লাই প্রত্যেকরে তৌফিক দান গরক। আজিয়া ইন খুব গুরুত্বপূর্ণ মাস। মেরাজর রাইত সাম্মে দি আইয়ের, আগামী হালিয়া শুক্রবার, ফরর শুক্রবার শবে মেরাজ। মেরাজ উপলক্ষে এই আঁর রসুলত্তুন যে নামাজ আঁরা দিয়ি, এরকম এক্কান বুজুর্গ মাস। হুজুর আগে গই, আঁই যে কোরআন পাকর তেলাওয়াত গইজ্জি, ইবার হনো এই তফসির তর্জমা গরন সম্ভব নয়। হুজুর উপস্থিত অইয়্যে। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আলহামদুলিল্লাহ, আমাদের মাঝে এসে উপস্থিত। يا حبيب الله عليكم. আঁরার প্রধান বক্তা উপস্থিত অইয়্যে, এহন তকরির শুরু, বাদ 2-4 মিনিট তো শেষ গরি দির। আঁই কোরআন আয়াত যিবা ফইজ্জি, ইবা মাহে রজবুল মুরাজ্জবর মেরাজর রজনী উপলক্ষে। আল্লাহ পাক মাহবুব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মেরাজর রজনীর মাঝে বেহেস্ত দোজখ, মানুষর শাস্তি বেক্কিন উপভোগ গইজ্জে। সবচাইতে বেশাবেশি মানুষ দোজখত এবং শাস্তি দেইক্কে দে ফরনিন্দা, চুগলহুরি। যারা আঁরা নিজেরাই বুঝি ন ফারি, চুগলহুরি জিনিসসান কত বড় মারাত্মক জিনিস। চুগলহুরি আঁরা যতন দোকান বইস্যুম এতন ফইজ্জন্ত একে অফরর বদনামি, একে অফরর বিরুদ্ধে লাগানি, এগিন লই আঁরা লিপ্ত থাকি। এই শাস্তি ইবার যারা বেশাবেশি মানুষ এই অফরাধর কারণে শাস্তি ভোগ গরে, যারা চুগলখোর, যারা ফরনিন্দা গরে, যারা একে অফরর গিবত গরে, এগুনর শাস্তি দুনিয়াত আখেরাত। যেন হনো উগ্গা যদি সে চুগলখোর, হনো উগ্গা ফরনিন্দাকারী, একে অফরর হতা হইন্যা মানুষ যদি হনিক্কা দেহে দে অয়, তইলে কেউ যদি সে দুইজনে হতা হইলে দুনিয়ার মাঝে ইতারে লাঞ্ছিত গরে, হদ্দে বা অমুক আইয়্যে, তাড়াতাড়ি হতা বন্ধ গরো। কারণ ইতে ইত্তুন হতা ইয়ান মাঝে আর একজনরে ফেস লাগাইবো। ইয়ান কিন্তু আল্লাহ পাক রব্বুল ইজ্জত কোরআন পাকত হইয়্যে। بسم الله الرحمن الرحيم. وإذا قيل لهم لا تفسدوا في الأرض. আল্লাহ পাক রব্বুল ইজ্জত হন, মুনাফেক অলরে ডাকি হর, এ মুনাফেক অল, তোঁয়ারা দুনিয়ার মাঝে, দুনিয়ার জবিনর মাঝে ফাসাদ সৃষ্টি ন গইজ্জো, চুগলখুরি ন গইজ্জো, একে অফরর লই ফাসাদ বাজাই ন দিয়ো, ভাইয়ে ভাইয়ে দ্বন্দ্ব বাজাই ন দিয়ো। ইয়ান যহন মুনাফেক অলরে আল্লায় ডাকি হর, আঁর রসুলে যহন মুনাফেক অলরে হইয়্যে, তোঁয়ারে আল্লায় মানা গইজ্জে, চুগলখুরি গইত্তো মানা গইজ্জে, ভাইয়ে ভাইয়ে ফাসাদ বাজাই দিতো মানা গইজ্জে, একে অফরর লই উদ্দি ভালা রাখি, ভিতরে ভিতরে যারগান তারে হইয়েরে ঘটনা বাজাই ন দিয়ো। ইয়ান যহন আল্লায় হইয়্যে, তহন মুনাফেক অলে হদ্দে, আঁরা তো, وقالوا, তারা বলল, إنما نحن مصلحون, আঁরা তো ফাসাদ বাজাইদ্দে নয়, আঁরা তো ফাসাদর মীমাংসা গরিদ্দে। চুগলখুর যহন, এই মুনাফেক অলে যহন ইয়ান যহন আঁর রসুলর সাম্মে হর, আল্লাহ হইয়্যে দে দুনিয়ার মাঝে ফাসাদ ন বাজাইবাল্লাই, চুগলখুরি ন গরিবাল্লাই, একে অফরর লই দ্বন্দ্ব বাজাই ন দিবাল্লাই, কিন্তু তারা ইয়ান ফুনার সাথে হদ্দে আঁরা তো দ্বন্দ্ব বাজাই দিদ্দে নয়, আঁরা তো মীমাংসা গরিবাল্লাই বুলি চাইদ্দে। তহন আল্লাহ পাক রব্বুল ইজ্জত জিবরিল আবাল ফাটিয়ে, হে জিব্রাইল, আঁর রসুলরে হই দঅ, তারা হদ্দে মিথ্যা হতা। আলা, আলা, সাবধান, ইন্নাহুম হুমুল মুফসিদুন, তারা গরদ্দিন আসলে ফাসাদ সৃষ্টি গরের। ওয়ালাকিন লা ইয়াশউরুন, তারা নিজেরাই ন জানে, তারা যে চুগলহুরি গরের, তারা যে ভাইয়ে ভাইয়ে ফাসাদ সৃষ্টি গরি দের। উদ্দি কিন্তু বিচারক সাজে ভিতরে যারগান তার হইয়েরে ফাসাদ বাজাইলে হে, এগুনর শাস্তি কিয়ামতর ময়দানে কঠিনত্তুন কঠিন অইবো, নাউজুবিল্লাহ। এগিনত্তুন বাঁচি থাকিবেন, দোয়া ন ফারি বইয়েরে একে অফরর গিবত ন গরিয়েরে মাহফিলত আইজন গই, কারণ এগিনর দ্বারাই এই আমলনামার হতি অইবো। আল্লাহ পাক রব্বুল ইজ্জত আঁরা প্রত্যেকরে বুঝিবার লাই আমল গরিবার সেই তৌফিক দান গরক। আঁরা যতটুক যতদিন পর্যন্ত হায়াত জীবনে বাঁচি থাকি, ভাইয়ে ভাইয়ে, ফারা ফারায়, ঘরে ঘরে ফাসাদ সৃষ্টি গরি ন দি, আঁরা যতটুক পারি আল্লাহ বা আল্লাহর সন্তুষ্টির লাই বুলি আঁরা সৎ হতা, হক হতা হইয়েরে মানুষরে শান্তি রাখিবার লাই, সমাজ শান্তি রাখিবার লাই আল্লাহ পাক আঁরা প্রত্যেকরে সেই তৌফিক দান গরক। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।